10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาทุกๆ คลื่น และในวันนี้ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีธรรมของต้านผู้อำนวยการสถานีวิทยุคลื่นวิทยุสีขาวเพื่อจาวประชาทุกๆ คลื่น ในความอุปถัมภ์ของต้านพระครูอภิวัฒนวิกรม ต้านผู้อำนวยการสถานีวิทยุ และเจ้าหน้าที่ช่างเทคนิค ผู้อำนวยการในเครือข่ายทุกๆ คลื่น ตลอดจ๋นคลื่นปกติ ตี้ได้ดำเนินการออกอากาศทุกวัน อันประกอบไปด้วยคลื่นของวัดฝายหิน หรือว่าสถานีวิทยุวัดฝายหิน สถานีวิทยุวัดหนองก๋าย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่น FM 96.0 เมกะเฮิรตซ์ ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง จะได้น้อมนำเอาสาระข้อคิดเรื่องราวมาปบมาปะกับทุกท่านเป๋นประจ๋ำ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับและเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยม FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด หรือเข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางยูทูบ แล้วก็หน้าจอของ FC แฟนรายก๋านทุกท่านตี้ได้เข้ามาแล้วกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ สู่ญาติโยมในกลุ่มเปื้อนๆ กั๋นในเวลานี้ ปะกั๋นวันนี้อากาศก็อุ่นๆ เย็นๆ อุ่นๆ ฮ้อนๆ อย่างตี้กำเมืองพวกมันเป๋นเหิมเหอะเหิมเฮอ จะว่าหนาวก็บ่ใจ้ ว่าฮ้อนก็บ่เชิง แต่วานี้ก็คงจะมีหลายพื้นที่ มีลม เพราะลมกระโชก อย่างตี้หันครูบาอาจ๋ารย์ต้านเจ้าลงเฟซลงหยังกั๋น โอ้ ลมปั๊ดใบไม้ ขี้เงี่ยขี้โก๋ง ตลอดจ๋นบางตี้ก็อาจจะแฮงหน้อย แล้วก็ตะวานี้ก็หันข่าว น่าสลดหดหู่ใจ๋ ประชาชนล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก แผ่นดินไหว ฟ้าสนั่น แผ่นดินสะเทือนถล่ม ตี้ต่างประเทศ ก็ต้องขอแสดงความอาลัย แสดงความเสียใจ๋กับปี้น้องจาวโลกตี้ประสบกับภัยธรรมชาติ อันเนี้ยญาติโยมตังหลาย สถานก๋ารณ์ตางธรรมชาติตางอย่างปัจจุบันนี้ ก็ฮู้สึกว่าจะมีความรุนแรงขึ้น ภัยธรรมชาติต่างๆ ก็ฆ่าชีวิตสัตว์โลกเฮา หรือว่าพลเมืองประชากร บางตี้บางแห่งก็ โอ้ สูญเสียชีวิต ได้กั๋นไปเป๋นปันเป๋นหมื่นก็มี อย่างคราวก่อนตี้โศกนาฏกรรมคลื่นสึนามิ ก็ต๋ายกั๋นไปนัก แต่ว่าผ่อข่าวก็ต่างประเทศ จ๋ำบ่ได้ว่าอะหยัง ตุรกีก็ว่าอะหยังนี้ ลืมไปละ ก็แผ่นดินไหว ตึกบ้าน ตึกรามบ้านจ้องถล่มทลาย ต๋ามตี้เปิ้นแจ้ง ต๋อนนี้ก็จ๋ำนวนผู้เสียชีวิตก็เป๋นหลายปัน แล้วก็ยังจะเพิ่มขึ้นแถม ฮู้ข่าว ได้ยินข่าว หันข่าวก็ฮู้สึกสลดใจ๋ อันเนี้ยเป๋นภัยธรรมชาติ ซึ่งนับวันก็นับจะทวีความรุนแรงขึ้น จะใดก็ต๋าม เฮาก็อยู่กั๋นไป เฮาอยู่กับธรรมชาติ ก็ต้องทำใจ๋ ดังตี้พระพุทธองค์ได้ตรัสไว้ว่า อะไรจะเกิด มันก็เกิด อะไรจะดับ มันก็ดับ เนาะ เฮาจะไปฝืนเปิ้นบ่ได้ เพราะปกติธรรมชาติเปิ้นก็อยู่ของเปิ้น แต่ว่าบางครั้งก็มนุษย์เฮา คนเฮาไปรุกรานเปิ้น รุกรานจาใด จะสังเกตหันว่า แม่น้ำลำคลองก็ดี ภูเขาลำเนาไพรก็ต๋าม ก็ไปบุกรุกกั๋นเข้าไป สุดท้ายมาเปิ้นก็เอาคืนนะ อย่างเฮาหันเนี่ย ถ้าอยู่กั๋นอย่างเมื่อก่อนนะก็ไปแหมแบม แต่ปัจจุบันนี้โลกมันเจริญในด้านวัตถุ ลองสังเกตผ่อก๋านตอกเขา ตอกเสาเข็มนี่ เฮาหาสบาย ก็แต่ถ้าวันใดมันผึหรือว่ามันเอาคืนมาก็น่าดูจะเนี้ย มันมีผลกระทบไปหมด อย่างแผ่นดินเปิ้นอยู่ปกติ ก็บ่มีหยัง ทีนี้ อันนี้ตุ๊ลุงกึ๊ดคนเดียวนะ มันมีผลอย่างตอกเข็ม ตอกเสาเข็ม เสาเข็มลึกลงไปเป๋น 20 30 เมตร แล้วตอกแต่ละตี้มันจะติดทั่วโลกนะ อัดเข้าไป อัดเข้าไป ก็มีส่วนนะ เมื่อเปิ้นเอาคืนมาก็อย่างเฮาหันนั่นแหละ ต๋ายกั๋นเป๋นเบื่อ เพราะนั้นก็ขอส่งความอาลัยหื้อกับปี้น้องจาวโลกตี้ประสบภัยธรรมชาติในคราวครั้งนี้ตวย จะใดก็ต๋าม ป้อออกแม่ออกศรัทธานาบุญตังหลาย เฮาจะไปละ เฮาจะไปลืมกั๋น ลืมอย่างตุ๊ลุงก็ลืม จะไปละไปลืมน้อมนำเอาหลักธรรมกำสอนธรรมะ สัจธรรมกำสอน นำมาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ธรรมะเป๋นสิ่งตี้จะจ้วยสมานสังคม ก๋านอยู่ร่วมกั๋น ถ้าขาดเสียซึ่งธรรมะ ข้อคิด หรือว่าเรื่องราวตี้ธรรมะข้อปฏิบัติ สังคมนั้น ประเทศชาตินั้น บ้านเมืองนั้นก็จะลำบาก ดังนั้นวันนี้ขอนำธรรมะเปื้อสมานสังคม นำมาเป๋นข้อคิดหื้อกับญาติโยมเฮาเจ้าข้าตังหลายเน่อ ได้น้อมนำไปคิด นำไปพิจารณา ไปใจ๊ ญาติโยมต้านสาธุชนตังหลาย ก๋านอยู่ฮ่วมกั๋นหลายๆ คน เปิ้นฮ้องว่าสังคม ย่อมจะต้องมีก๋านปฏิสัมพันธ์ มีก๋านเสียสละ และตี้สำคัญก็คือจะต้องมีก๋านล่วงเกินซึ่งกั๋นและกั๋น หากว่าบ่มีเมตต๋าในคนแล้ว บ่มีธรรมะแล้ว ก๋านอยู่ร่วมกั๋น ก็ย่อมจะเป๋นไปด้วยความเดือดร้อน เสียหาย โดยเพราะเหตุอาศัยเมตตาธรรมนี่แหละ เป๋นเครื่องตี้จะสมานสมัครสมานสังคม เต้ากับเป๋นก๋านจ้วยกั๋นพยุง บ่หื้อมันเซ บ่หื้อมันทรุด หื้อสังคม หื้อชุมชนได้อยู่กั๋นอย่างปกติ เฮาจะหันว่ายิ่งโลกเจริญในด้านวัตถุ โลกขาดธรรมะเต้าใด สังคมใดขาดความเมตตาซึ่งกั๋นและกั๋น ก็ยิ่งจะมีความเดือดร้อน อย่างปัจจุบันเนี่ย ตี้เปิ้นว่าวัตถุเจริญขึ้น เจริญขึ้น แต่จิตใจ๋คนต่ำลง ต่ำลง ขาดซึ่งความเมตตาธรรมต่อกั๋น ขาดซึ่งความเสียสละประโยชน์ส่วนตน เข้าตำนองตี้เฮาได้ยิน ตี้ได้ครูบาอาจ๋ารย์เปิ้นบอกมาก่อน ยกมือไขยาวสาวได้สาวเอา ใผจะเดือดร้อน ใผบ่เดือดร้อน บ่ฮู้ว่ามีความเมตตาอาทรต่อกั๋น ก็จึงทำหื้อบ้านเมืองมีแต่ภาวะปัญหาเกิดขึ้น อันเนี้ยญาติโยมตังหลาย เฮาจะต้องอาศัยธรรมะ หลักธรรมกำสอน เข้าไปจ้วยพยุง เข้าไปจ้วยบ่หื้อมันทรุด บ่หื้อมันเซ หื้อสังคมชุมชนเป๋นอยู่ได้อย่างปกตินะ ญาติโยมต้านตังหลาย ความว่าเมตตาธรรม แปลกั๋นง่ายๆ ก็คือความฮัก แต่ก็เป๋นความฮักตี้ระบายออก ความฮักเปื้อความสุขของผู้ถูกฮัก บ่ใจ้เปื้อความสุขของผู้ฮักคนเดียว ยกตั๋วอย่างเช่น พระโพธิสัตว์ พระโพธิสัตว์ฮักยาจก ฮักคนเข็ญใจ๋ ก็หวังความสุขความเจริญของยาจกเข็ญใจ๋ หวังตี้จะโปรดเมตตาชุบจีวิตเปิ้นหื้อป๊นจากความเดือดร้อน หรือแม้กระทั่งป้อแม่ฮักลูกฮักเต้า อย่างเฮาเจ้าข้าตี้มีลูกมีเต้าเนี่ย ฮักลูกฮักเต้า ก็หวังความสุข หวังความเจริญก้าวหน้า หวังจะหันความสุขของลูกเป๋นตี้ตั้ง แม้บางเตื้อตั๋วเก่าเฮาเนี่ยจะลำบาก จะขาดแคลนพ่อง แต่หากว่า โอ้ เป๋นแนวตางตี้จะทำหื้อลูกประสบความสุข เป๋นแนวตางตี้ลูกจะดีได้ มีความเจริญงอกงามได้ ป้อแม่ก็ยินดีตี้จะฮับภาระความลำบากนั้นไว้ เหตุนี้เปิ้นจึงเอาป้อเอาแม่เนี่ยเป๋นพรหม เป๋นพรหมโดยธรรมของลูกเต้า เพราะต้านมีเมตตาธรรมอันสูง จะหื้อกับลูกกับเต้าตวย เพราะฉะนั้น ต้านสาธุชนญาติโยมตังหลาย ความเมตตาธรรมนี้จึงเป๋นไปเปื้อความสุขความเจริญของผู้ตี้เฮาถูกฮัก ผู้ตี้เฮามีเมตตากับ เมตตาธรรมนี่เป๋นความชุ่มฉ่ำจุ่มเย็น บ่ใจ้เป๋นความฮักแบบหันแก่ตั๋ว ความฮักแบบหันแก่ตั๋วก็จะนำมาซึ่งความบกพร่อง ความเสียหาย กระทบกระเทือน เช่น ความฮักผสมความใคร่ ความฮักผสมกับความฮู้สึกตางเพศ ขอสุมาอภัยเน่อ เช่น คนหนุ่มคนสาว ผัวเมียฮัก อันนี้เปิ้นฮ้องว่าเป๋นไปต๋ามวิสัยของโลกียะ คนตี้เข้าไปฮักนั้นก็ฮักหวังตี้ความใคร่ ความสุขส่วนตั๋วเก่า บ่ได้เป๋นความฮักตี้จะทำหื้อเปิ้นมีความสุขอย่างอื่น เพราะฉะนั้นญาติโยมต้านตังหลาย ความเมตตาธรรม เป๋นไปเปื้อความเสียสละ จ้วยเหลือ สงเคราะห์ อนุเคราะห์ซึ่งกั๋นและกั๋น ตี้ใดมีความเมตต๋าตั้งแต่ครอบครัวเป๋นต้นไป ตี้นั้นก็จะมีความสุข เมตต๋าธรรมจะต้องเป๋นไปเปื้อความเสียสละประโยชน์ส่วนต๋น เสียสละเปื้อจ้วยเหลือสังคม จ้วยเหลือประเทศชาติ เมตต๋าธรรมเปื้อความหื้อเกิดความอบอุ่น เปื้อหื้อเกิดความสุขของผู้ตี้เฮาฮัก ตี้เฮามีเมตต๋านั้น เปรียบประดุจน้ำพระทัยของในหลวง ของพระบาทสมเด็จพระเจ้าอยู่หัว พระองค์ท่านทรงมีพระเมตต๋าต่อไพร่ฟ้าประชาราษฎร์ ปรารถนาตี้จะหื้อไพร่ฟ้าประชาราษฎร์ประชาชนของพระองค์มีความสุขกั๋นทุกถ้วนหน้า หรืออย่างตี้เฮาได้ยินพระธรรมเตสนามหาจาติเวสสันตระ หรือว่ามหาจาติเวสสันดรจาดกนี่ พระเวสสันดรมีเมตต๋าสงเคราะห์อนุเคราะห์จ้วยเหลือหมด คนตุ๊กข์คนจ๋นคนใดก็โปรดเมตต๋าเปื้อหื้อเขาได้ป๊นตุ๊กข์ แม้กระทั่งเปิ้นมาขอลูกไปเป๋นขี้ข้าก็หื้อไป เปิ้นมาขอจ๊างขอม้าราชรถอย่างต่างๆ หื้อไป ทั้งๆ ตี้ตั๋วเก่าก็เดือดร้อน แต่เป๋นความเดือดร้อนตี้เล็กน้อย บ่จะจ้วยตั๋วเก่าได้ แต่ว่าหื้อไปเปื้อประโยชน์ของมหาชน เปิ้นก็หื้อไป อันเนี้ยญาติโยมตังหลาย ป้อแม่ตังหลายฮักลูกฮักเต้า อย่างบางเตื้อจะกิ๋นบ่หนาใจ๋กิ๋น จะนอนบ่หนาใจ๋นอน หนาวๆ ฮ้อนๆ ก็อดเอา เปื้อหื้อลูกได้มีความสุข อันเนี้ยคือความเมตตาธรรม โดยตี้บ่หวังตอบแตน อันต่อมาก็คือก๋านเสียสละ เสียสละนี่เป๋นเครื่องสมานสังคม เยียวยาสังคม บ่หื้อเกิดช่องว่าง ก็จะบรรเทาความอิจฉาริษยาธรรมลงได้ เสียสละประโยชน์ส่วนต๋นอย่างตี้ได้บอกไป บางเตื้อเฮาจะลังได้ แต่ว่าเปื้อประโยชน์โดยส่วนรวม เฮาก็สละไป อันเนี้ยเป๋นสิ่งตี้สังคมต้องก๋านมาทุกยุคทุกสมัย อย่างยกตั๋วอย่าง อย่างเปิ้นจะแจกข้าวแจกของแจกครัว หน้าหนาวหน้าฮ้อนหรือภัยต่างๆ บางครั้งเฮาก็มีความเดือดร้อน แต่ว่าเปิ้นเดือดร้อนหนักกว่าเฮา ก็สละหื้อเปิ้นไปเหีย บ่ใจ้ว่า โอ้ ของลังได้กูจะได้ ใผจะเดือดร้อน ทั้งๆ ตี้ตั๋วเก่าเดือดร้อนน้อย คนอื่นเปิ้นเดือดร้อนหนักกว่าเฮา แตนตี้จะเสียสละ ไม่ ถ้ามีความเสียสละ เปื้อประโยชน์ส่วนรวม เปื้อบรรเทาตุ๊กข์ของคนอื่นได้ เนี่ย ธรรมะก็จะเกิดขึ้น เพราะฉะนั้นก๋านสละจึงเป๋นโอสถ เป๋นยาฮักษาก๋านอาพาธ ฮักษาความล้มป่วยของสังคม ป้องกั๋นสังคม บ่หื้อพิกลพิก๋าน แต่ก๋านสละก็เป๋นเรื่องตี้คนบ่ชอบทำนะ ญาติโยมตังหลาย เหตุตี้บ่ชอบสละก็เพราะฮู้สึกว่าเป๋นฝ่ายเสียเปรียบ มีวิธีใดพ่องตี้จะจ้วยหื้อคนเสียสละ โดยตี้ตั๋วเองบ่ฮู้สึกว่าเป๋นผู้เสียเปรียบ มีตางเดียว นั่นก็คือความฮัก ความอินดู ความเมตตาสงสาร เมตตาธรรม ก็จะทำหื้อสละได้อย่างตี้ผู้เสียสละบ่ได้นึกว่าเป๋นฝ่ายเสียเปรียบ โดยมีเมตตาธรรม อย่างตี้ได้บอกไป จ้วยเหลือเปิ้นตี้เปิ้นตุ๊กข์เปิ้นยากกว่าเฮา จ้วยกั๋นฉุดดึงหื้อเปิ้นป๊นจากความตุ๊กข์ความยาก เพราะว่าความฮักเนี่ยทำหื้ออยากเข้าไปทะนุถนอม ประคับประคอง จ้วยเหลือสังคมด้วยมีเมตตาธรรม สิ่งเหล่าเนี้ยญาติโยมตังหลายในปัจจุบันเนี่ย เฮาอยากจะหันหื้อมันเกิดขึ้น ความเมตตาอยากจะหื้อมีขึ้นทุกสังคม ทุกซอกทุกมุมในโลกนี้ เปื้อสังคมเฮาจะได้มีความสุข ต้องเอาธรรมะเข้าไปสมาน เป๋นยาประสานแผล ตึงวันตึงวันนี้นะ ก็ย้อนเข้ามาอย่างตี้ตุ๊ลุงเกยบอก ตี้ครูบาอาจ๋ารย์เปิ้นเกยชี้แนะชี้นำ ศีลธรรมหรือธรรมะไม่กลับมา โลกาก็จะวินาศ ถ้าเฮาอยู่กั๋นด้วยความหันแก่ตั๋ว มือใผยาวสาวได้สาวเอา ไร้ซึ่งความเมตตาปราณีต่อกั๋น สังคมนั้นบ้านนั้น ประเทศชาตินั้น หรือโลกนี้ก็จะมีแต่ความเดือดร้อน ญาติโยมต้านตังหลาย ขอหื้อทุกท่านได้มีเมตตาธรรมต่อกั๋น เสียสละประโยชน์ส่วนตน เปื้อประโยชน์ส่วนรวม มีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ ผู้ตี้อยู่ร่วมโลก เปื้อตี้เฮาจะอยู่ตวยกั๋นอย่างมีความสุข ธรรมะหรือว่าเมตตาธรรมต่างๆ เปรียบเสมือนน้ำจิตน้ำใจ๋ ตี้เฮาหยิบยื่นหื้อแก่กั๋น บางครั้งเป๋นสิ่งเล็กๆ น้อยๆ แต่ว่ามันมากมันนักด้วยน้ำจิตน้ำใจ๋ ผู้ตี้ได้ฮับก็ซาบซึ้งใจ๋ ผู้ตี้ได้หื้อก็มีความภูมิใจ๋ เปิ้นบอกว่า น้ำจากใจ๋ น้ำเนี่ย ตี้ทำหื้อเกิดใบไม้ใบตอก ต้นไม้ต้นตอกได้ฮับน้ำมาก็ชุ่มฉ่ำจุ่มเย็นใจ๋ น้ำจิตน้ำใจ๋เนี่ยเป๋นสิ่งสำคัญ ทำหื้อมีเสน่ห์ ทำหื้อเกิดความตี้คลายฮ้อนได้ ดังนั้นน้ำจิตน้ำใจ๋ตี้จะจ้วยกั๋น ก็จะทำหื้อเป๋นตี้ฮักใคร่ของเปื้อนบ้าน ความมีน้ำใจ๋ก็ย่อมจะเป๋นก๋ำแปงป้องกั๋นอันตรายตี้ศักดิ์สิทธิ์ ความมีน้ำใจ๋ก็ย่อมตี้จะทำหื้อเป๋นผู้ตี้บ่ว้าเหว่ในโลก ญาติโยมลองสังเกตผ่อ คนแล้งน้ำใจ๋บ่มีใผใค่คบ คนตี้ขาดเมตตาธรรมบ่มีใผใค่อยากเข้าใก้ เฮาจะหันพระเจ้าพระสงฆ์ก็ดี ใผต่างๆ ตี้เปิ้นมีเมตตาธรรมนะ มีแต่คนเขาอยากเข้าใก้ มีแต่อยากคนเข้าไปซบ เพราะฉะนั้นก็ฝากไว้กับญาติโยมสาธุชนเฮาเจ้าข้าตังหลายเนาะ สังคมเฮาจะอยู่ได้ก็โดยก๋านแบ่งปันเสียสละประโยชน์ส่วนตน เพื่อประโยชน์ส่วนรวม เอาธรรมะมาสมานสังคม ยิ่งปัจจุบันนี้ยิ่งต้องก๋านนักตี้สุด ก็คือความมีเมตตาธรรม เอื้อเฟื้อเผื่อแผ่ เสียสละ บางสิ่งบางอย่างเฮาอาจจะเดือดร้อนน้อย แต่ว่าคนอื่นเปิ้นเดือดร้อนกว่าเฮา เฮาก็เสียสละไป เพื่อตี้สังคมจะน่าอยู่ บ้านเมืองจะมีความสุข ก็ขอฝากฝังไว้กับทุกท่านในวันนี้ตวย วันนี้ก็ได้รับเมตตาจากตางต้านผู้อำนวยการสถานีในคลื่นวิทยุสีขาว ได้ถวายเวลาหื้อกับตางรายการตวย แล้วก็ตุ๊ลุงก็พยายามนำเอาธรรมะข้อคิดเล็กๆ น้อยๆ มาฝากฝังกับทุกท่าน ส่วนอี่ป้ออี่แม่ตี้บอกตุ๊ลุงใค่ฟังธรรมเมืองละ ก็อย่างตี้บอกไปเนาะ ใจ๋ร่มๆ ใจ๋เย็นๆ แหมสักระยะนึ่ง ขอหื้อเสร็จก๋านเสร็จงาน ก็จะได้นำเอาธรรมะต๋ามจื้อรายก๋านมรดกธรรมกำเมือง มาปบมาปะกับทุกท่าน ในช่วงนี้ก็ขอนำธรรมะปกิณกะ ข้อคิดเรื่องราวเล็กๆ น้อยๆ เอามาฝากฝัง ยาวล้ำก็จะจ๋ำบ่ได้ มอกเล็กๆ น้อยๆ มอกเสียดายเต๊อะ ฟังแล้วก็จะไปลืม เก็บแกะก้อนไก๊ เอาไปประพฤติปฏิบัติ เอาไปกำน้อยกำน้อย บ่ถ้าเอากำนักก็เดี๋ยวก็จะลืม เพราะว่าวันๆ เฮาฟังสาระ ฟังเรื่องราว ข้อคิดต่างๆ จากครูบาอาจ๋ารย์นักจัดรายก๋าน หลายรูปแบบ ก็จะทำหื้อบางเตื้อก็ฟังเอาม่วนบ่ดาย ผ่านๆ ไป พยายามเก็บแกะก้อนไก๊เอาเนาะ นำไปคิดพิจารณาตวย ด้วยเวลาอันจ๋ำกัดเนาะ เฮามีเวลาปะกั๋นเพียง 1 ชั่วโมง แล้วก็อย่างตี้ได้บอกไปช่วงนี้ ตี้ตุ๊ลุงได้ฮับภาระในก๋านจัดรายก๋านก็หลาย หลายคลื่นหลายสถานี บางเตื้อก็อาจจะบ่ได้จัดสดๆ เพราะมีภารกิจหน้าตี้ตี้จะต้องปฏิบัติ และยิ่งก็ใก้ก๋านใก้งานเข้ามาตวยเน่อ ต้องขอประทานอภัยสุมาอภัยกับครูบาอาจ๋ารย์ เอฟซี แฟนรายก๋านตวย ช่วงนี้ใก้งานปอยหลวง ใก้กิ๋นใหญ่ตานหลวงเข้ามาติ๊กๆ เหลือเวลาแถมบ่กี่วันก็จะเถิงละ งานตานเจาะตานตุง ดังนั้นก็ ด้วยเหตุนี้ก็ต้องขอประทานอภัยกับทุกท่านตวย วันนี้ก่อนตี้จะได้อู้จ๋าตั๊กตายปี้น้องญาติโยมศรัทธา ก็ขออนุญาตนำข่าวสารมาแจ้งมาบอกเน่อ งานทำบุญปอยหลวงของวัดวังสิงห์คำ ใก้เข้ามาแล้ว วันนี้วันตี้ 8 9 10 11 12 13 14 15 เหลือแหม 6-7 วัน ก็จะได้ตานเจาะตานตุงต๋ามแบบเบ้าโบราณแล้ว แล้วจากนั้นก็จะได้มีพิธีสงฆ์ มีก๋านถวายเครื่องไทยตาน แห่ครัวกิ๋นครัวตานต๋ามแบบเบ้าโบราณตี้ปฏิบัติกั๋น ในก๋านนี้ก็ขอเจื้อเจิญเจริญปอน ญาติโยมศรัทธาสาธุชนเน่อ ถ้ามีเวลาบ่ติดกิจภารกิจก๋านใด ก็มาร่วมโมทนาบุญตวยกั๋น มาเปิดหูเปิดต๋า คลายเครียดคลายเหงา มาผ่อมหรสพลิเกกั๋น มาผ่อศิลปะวัฒนธรรมก๋านฟ้อน นี่ ก็ทำหื้อเฮามีจิตใจ๋เบิกบานขึ้นพ่อง ก๋ำหนดก๋านจัดงานวันตี้ 15 กุมภาตี้จะเถิงนี้ ก็จะได้ประกอบพิธีบวงสรวงปกเป่าข่าวสาร บอกกล่าวเล่าขานหื้อกับเตปินอินทร์พรหมยมราชสิ่งศักดิ์สิทธิ์ตังหลาย แล้วก็จะได้ประกอบพิธีทักษิณานุปทาน หรือว่าทักษิณาตาน โดยก๋านถวายตานทักษิณาอุทิศหื้ออดีตต้านเจ้าอาวาสครูบาอาจ๋ารย์ ผู้มีคุณูปการกับวัด ตลอดจ๋นป้อแม่ปี้น้อง ก็จะได้เอารูปถ่าย เอาเสื้อผ้ามาร่วมพิธี ประกอบพิธีทักษิณา แล้วก็จะมีก๋านตานเจาะตานตุง ต๋ามแบบเบ้าโบราณครูบาอาจ๋ารย์ได้ปฏิบัติมา แล้วก็จะได้นำธงนำตุงตี้ญาติโยมเป๋นเจ้าภาพไปปักต๋ามถนนหนตาง อันนี้เป๋นกิจกรรม เป๋นก๋ำหนดก๋านในวันตี้ 15 ตี้จะเถิงนี้ แล้วก็วันตี้ 22 ตั้งแต่เวลาประมาณ 1 ทุ่ม ก็จะได้ประกอบพิธีเจริญพระพุทธมนต์สมโภช เตสน์เตสนาธรรม วันตี้ 23 นิมนต์พระเถระครูบาอาจ๋ารย์เจ้าคณะผู้ปกครองแถมชุดนึ่ง มาเจริญพระพุทธมนต์ แล้วก็จะมีพิธีก๋านโอกาสยื่นยงองค์ก๋าน โอกาสหยาดน้ำหมายตาน มอบถวายเสนาสนะถาวรวัตถุต่างๆ ไว้ในบวรพุทธศาสนา นี่เป๋นก๋ำหนดก๋าน หลังจากนั้นวันตี้ 24 ก็จะเป๋นวันดาครัวกิ๋นครัวตาน ตกแต่งห้างดาตานตี้บ้านตี้จอง ปี้ใผน้องมัน ก็จะมากิ๋นฮ่วมตานเติง สนุกสุขเสริญม่วนงันกั๋นตี้บ้านของคณะศรัทธา วันตี้ 25 อันเป๋นวันหยุด เป๋นวันเสาร์ กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ญาติโยมคณะศรัทธาก็จะได้นำครัวกิ๋นครัวตานเข้าร่วมทำบุญ วันตี้ 26 ก็นิมนต์หัววัดหัววาต่างๆ ประมาณ 450 หัววัด ตึงจังหวัดเจียงใหม่ ละปูน หรือว่าใก้เคียง ต่างตำบล ต่างอำเภอตี้เกยกิ๋นฮ่วมตานเติง แห่ครัวกิ๋นครัวตานเข้าฮ่วมตลอดวัน อันนี้เป๋นก๋ำหนดก๋านเน่อ นำเรียนครูบาอาจ๋ารย์และแจ้งหื้อญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟัง ทั้งสถานีวิทยุก็ดี ทั้งตางหน้าจอเฟซบุ๊กไลฟ์ก็ดีเนาะ ได้โมทนาสาธุร่วมกั๋น ส่วนท่านใดจะมาฮ่วมก็สุดแล้วแต่ หรือต้านผู้ใดจะร่วมโมทนาบุญในงานนี้ เปิ้นตึงบอกว่าปอยหลวง เป๋นงานใหญ่งานหลวง ก็ต้องก๋านเมตต๋า ต้องก๋านความอนุเคราะห์ร่วมแรงร่วมใจ๋กั๋น ต้านผู้ใดจะอนุเคราะห์เป๋นเจ้าภาพสังฆตาน ตี้จะถวายพระเจ้าพระสงฆ์ประมาณ 108 รูป ตี้นิมนต์มาเจริญพระพุทธมนต์ ก็เจริญปอนแจ้งความจ๋ำนงได้เนาะ สังฆตานชุดใหญ่ชุดละ 2,500 บาท ไทยตานฮับหัววัดตี้นิมนต์มาร่วม 450 กว่าหัววัด ก็หัววัดละ 300 บาท ต้านใดจะเป๋นเจ้าภาพก็เจิญได้ หรือจะร่วมถวายภัตตาหารจังหันเจ๊า ภัตตาหารเพล พระเจ้าพระสงฆ์ตลอดงาน โดยเฉพาะในวันตี้ 23 พระเถระผู้ใหญ่ก็นัก ก็ต้านใดจะร่วมเป๋นเจ้าภาพโต๊ะ โต๊ะนึ่งก็นั่งฉันได้ประมาณหกถึงเจ็ดรูป อันนี้ตางร้านทำอาหารเปิ้นคิดโต๊ะละ 1,500 บาท หรือจะนับเป๋นรูปเป๋นหัว อย่างกำบ้านป้อฮอกเป๋นหัว หัวละ 200 บาทเนาะ หรือจะร่วมเป๋นเจ้าภาพอันใด ตลอดจ๋นจะตานต้นใหญ่ต้นหลวง ยอดหัวตานร่วมกับตางวัด ก็ต๋ามเจตนา นี่ก็แจ้งหื้อทุกท่านตวย แล้วก็บุญใหญ่บุญหลวงตี้ต๋อนนี้ตี้วัดขาดแคลนต้องก๋าน ก็คือเสื่อ หรือกำเมืองฮ้องสาด สาดพับตี้ไว้ใจ๊กับบ้านกับจอง ก็ต้องก๋านอย่างละสัก 10 ผืน สอบถามราคาจากตางร้าน ก็ตกผืนละ 200 แล้วก็ผืนละ 300 มีสองราคา เสื่อพับสั้นผืนละ 200 เสื่อพับยาวผืนละ 300 ก็ต้องก๋านสักอย่างละ 10 ผืนก็เอาละ เอาไว้ใจ๊กับบ้านกับวัด ต้านผู้ใดจะร่วมก็เจริญปอน เอาละเนาะ วันนี้เฮาได้กระจายเสียงกระจายคลื่นกั๋นหลายตื้น ก็จะได้ตั๊กตายปี้น้องญาติโยมศรัทธาทั้งจากหน้าจอเฟซบุ๊กไลฟ์ แล้วก็จากตางบ้านตางจอง ก่อนอื่นก็ขอไปถวายก๋านต้อนรับ แล้วก็เจริญปอนต้อนรับญาติโยมตี้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ก่อน เจริญปอนน้าน้องคนเดิม กราบไหว้สาเจ้า ตุ๊ลุงเจ้า สาธุ เจริญปอนต้อนรับศิลปินเอก ปี้หนานอินสม เตปิน หรือว่าปี้หนานอินสม เจ็ดสี อรุณรุ่ง อะหยังเนี่ย อรุณรุ่ง มุ่งปรารถนา เสียงธรรมนำมาใจ๋ เสียงธรรมมานำใจ๋ให้ อย่างนี้เปิ้นเป๋นกลอนนักเนาะ ของปี้หนานนี่นะ ยาว ขอบพระคุณตวย เดี๋ยวจะได้ปะกั๋น เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมทองคำ ทิวงศ์คำเนาะ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ปิยะจันทร์ ดอยซิว ตุ๊ลุงตั้งหื้อเปิ้นบ่ได้เนาะ บ่ใจ้เป๋นวัด บ่ใจ้เป๋นหยัง ว่าเล่นเปิ้นบ่ได้ อาสลม ปิยะจันทร์ บ้านปี้หนานดอยซิว เจริญปอนคุณโยมแม่อุ๊ยน้องแฮกเกอร์ ไหว้สาเจ้าต้านพระครู สาธุเจ้า เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยม ภาษาอังกฤษนะ อ่านลัดไปเนาะ ถ้าจะแม่นนะ เกษินี ชัยเทพ หรือว่าชัยทิพย์ ชัยเทพกั๋นเนาะ ผิดประการใดขอประทานอภัยเนาะ เพราะภาษาอังกฤษมันอ่านยาก ตุ๊ลุงบ่ได้เฮียน เฮียนแต่บ่จ๋ำ ไหว้สาอยู่ตัง ไหว้สาเจ้า อนุโมทนา ก่ำลังฮับฟังตวยเจ้า แชร์หื้อผู้สนใจ๋ฮับชมตวยเจ้า สาธุ อนุโมทนา เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สา กราบไหว้สาเจ้าข้าเจ้าครับ พระครู อันนี้เปิ้นอารัมภบท พระครูนักพัฒนาดีเด่นเสียงทอง เอฟซี ตุ๊ลุงหน้าหล่อ สาธุ อนุโมทนาขอบคุณเนาะ กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา รัตนอุบาสก อุบาสิกา ผู้เป๋นขวัญเป๋นก๋ำลังใจ๋ ผู้เสียสละ ทั้งประโยชน์ส่วนตน ประโยชน์ส่วนรวม นี่ป้อเลี้ยงได้สละก๋ำลัง แปลงทรัพย์ภายนอกเป๋นทรัพย์ภายใน ขอขอบคุณตวย เจริญปอนคุณโยมชนจันทร์ ซอนคำ นี่ แล้วก็กราบน้อมไหว้สาต้านเจ้า หลวงป้อพระครูสถิตเจติจารักษ์ เจ้าอาวาสวัดเจดีย์แม่ครัวเน่อ กราบไหว้สาครับผม สาธุ เจริญปอน นางสาวปราณี พยัคฆไคหพล โยมแม่ปราณี พยัคฆไคหพล เสือใต้ สาธุเจ้า เสียงธรรมยามเจ๊า เอาเป๋นว่าขอบคุณ มันอ่านตั๋วนิ้วเนาะ ต้องขอสุมา มันไก๋ สายต๋าส่องผ่อ ต๋าเบลอละ เจริญปอน โยมคณะ โยมนาชากาแฟ เจริญปอน ยายเพลินเปื้อนเกษตร เจริญปอน น้าต่าย โยมปฏิวัติ ยาสมุทร ไปแหม เจริญฟังเน่อ ก่ำลังเข้ามาชม อันนี้เป๋นตางบ้านตางจอง สาธุ ขอบพระคุณ ตั๊กบ่ทั่วบ่เถิงจะใดก็ขอประทานอภัยเน่อ ขอสุมาอภัยตวย เพราะว่าเหตุกับคอมมันบ่ค่อยแกว่น มันไหลอันนี้สองตี้สามตี้ ขึ้นๆ ลงๆ ผอ.ก็ไปจ้วยกั๋นนี่ ขอบคุณทุกท่านตวย เอาละ จะไว้ไปตั๊กไปตายตางบ้านตางจองเนาะ ตี้ได้ฟังวันนี้ เพราะว่าวันนี้ตึงคลื่นสีขาวกระจายตั้งแต่แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ หลายคลื่น วันนี้เผื่อมีอันใดตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋น ตะวานี้ก็ได้รับแจ้งจากตางโยมอะหยังก่อ ป้ออะหยังก่อ ลืมละฮะ ตะวาเปิ้นโทรเข้ามา ป้อถาวร พิริยา จากลำปาง ป้อถาวร พิริยา จากลำปาง ได้โอนปัจจัยเข้ามาร่วมโมทนาบุญ พร้อมกับผู้ร่วมบุญตวย ก็ขอบคุณเน่อโยมป้อเน่อ ตลอดจ๋นโยมป้ออินพัฒน์ โยมป้อพัฒน์ อุ่นผูก บ้านกล้วยตวย ก็ได้เข้ามาตะวา เอาละ ใผจะอู้จะเอ่ยตวยวันนี้ หื้อเวลานักหน่อย อ่ะ ผ่อจะมีกี่สายเอ่ย เสียงนี้จะไปเถิงตางใดพ่อง ใผจะอู้จะเอ่ยกับตุ๊ลุง อ่ะ เข้ามาตวยเน่อ อ้าว เจริญปอน เด็กหญิงสมพร ภัคควิวัฒน์ อ้าว ลุงเจ้า อ้าว ว่า โยมแม่สมพรว่าจะเอาสาดผืน 300 ผืนเนาะเจ้า เออ เดี๋ยวก่อนเน่อ ตุ๊ลุงจดแป๊บ โยมแม่สมพรรับเสื่อนึ่งผืนเนาะ เจ้า สาธุเจ้า สาธุ อนุโมทนาเน่อแม่เน่อ เจริญปอน ขอบคุณโยมแม่สมพร ภัคควิวัฒน์ อ้าว ป้อเลี้ยงบ่าใด ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า เป๋นน้อยทวดครูบาตี้ได้ติดต๋ามดูพระท่านพระครูเน่อ นักศีลนักบุญเป๋นเน่อ ไหว้ตานวัดวังสิงห์คำ รวยๆ รวยๆ เน่อ สาธุ เฮงๆ ร้อยเต้าปันเต้าเน่อ อายุหนุ่มไปแถมเป๋น 10 ปี๋ 20 ปี๋ปู้นเน่อ ตานวัดวังสิงห์คำนี่แหละ โอ้ย ม่อนน่ะ โอ้ย ม่อนนี่ เป๋นสาวอะ ยัง 60 70 นะ นางฟ้าสายบุญเลย เออ สาดแล้วบ่นักบ่น้อยนะ อ ปอ บ่เอา บ่เอา บ่หื้อ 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 ไม่ต้อง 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 บ่หื้อ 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 ไม่ต้อง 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 เออ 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 บ่หื้อ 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 ของป้อเลี้ยงบ่ต้องเอา วันนั้นบอกแม่เลี้ยงแล้วไม่ต้องเอา ปอละ เอาหื้อคนอื่นพ่อง มันจะ เอาหื้อบริวารพ่อง เออ เออ เอา สาธุ อนุโมทนา ขอบคุณ สาธุ บ่หื้อป้อเลี้ยง บ่หื้อละ เปาะ กิ๋นเอาหื้อเปิ้นพ่อง อีดูเปิ้น อันใดก็จะของป้อเลี้ยงหมด อันวันนั้นบอกแม่นาง แม่นางยังบอกป้อเลี้ยง เออ บ่เอา ปอละ ยังเอาหื้อ เอาหื้อผืน เอ้า อย่าว่าบ่หื้อมา หื้อผืนเดียวปอละ เอาหื้อคนอื่นได้จ้วย ได้เอา ได้จ้วยกั๋น ตอนนี้แม่สมพร ภัคควิวัฒน์ หนึ่งผืน ของป้อเลี้ยงธนวัฒน์ หื้อผืนปอละ ใจ้บ่ใค่เอาอีดูเปิ้น ใค่ตาน เปิ้นใค่ตาน ก็จ้วยกั๋นคนละเล็กละน้อย อ้าว ป้อบุญธรรม บ่าจะดอย เออ เจริญปอนป้อ อะหยัง ติดต๋ามอยู่ตลอดนะครับ เออ สาธุ อนุโมทนา ครับ ไหว้สา ครับ ครับผม สาธุ ขอบคุณโยมป้อบุญธรรม เวียงป่าเป้า นึกว่าละกะลิหายแซบ สาดบ่เอานัก 10 ผืน เดี๋ยวนี้ได้สี่ห้าผืนละ ค้างแหมสักห้าผืน เอายาวเน่อ อันสั้นยังบ่ได้สักผืนเตื้อ อันป้อเลี้ยงจะเอาบ่หื้อละ เอาหื้อผืน บ่ใจ้บ่หื้อ หื้อผืนปอละ ไอ้ อีดูเปิ้นบ่ใจ้หยังอะ โอ้ เมตตาธรรมสูงล้ำ เอ่ย อันใดก็ป้อเลี้ยงแม่เลี้ยง ป้อเลี้ยงแม่เลี้ยง อันสะเตื้อศรัทธาบ้านนี้บอก ยังบ่ขอป้อเลี้ยง อันเตี้ย โอ้ อะหยังปะล้ำปะเหลืออี้ อันใดก็เปิ้นเหียหมด อีดูเปิ้นพ่อง ความจริงมีปัญหา ป้อเลี้ยงฮับได้หมด แต่ว่าก็เอาหื้อแบ่งเบาภาระเปิ้นตวย เพราะจะต้องขอเปิ้นนักอยู่ เออ อันน้อยๆ นี่ก็ศรัทธาเฮาจ้วยกั๋นไป อ้าว เจริญปอน โยมป้อสุวรรณ ฮัลโหล ไม่มีใครเอา 250 เลยเหรอ อะหยังก่อ ไม่มีใครรับ 250 เลยเหรอครับ อะหยังอะ เสื้อครับ อ๋อ มันมี 200 กับ 300 250 มี เอา งั้นเอาช่วย 200 ห้าผืน โอ้ โมทนาสาธุ ขอขอบคุณ เดี๋ยวจะดูตั้งได้นอนเนาะ ครับผม เออ เดี๋ยวแหมเตื้องก็ตานหมอนตวย ครับผม สาธุเน่อ อนุโมทนา สาธุ ห้าผืนเนาะ ขอบคุณโยมป้อสุวรรณ อินใหญ่ โยมป้อสุวรรณ อินใหญ่ เหมาห้าผืน ค้างแหมห้าผืน ใผจะร่วมโมทนาบุญก็เจริญปอนเน่อ เดี๋ยวก่อนเน่อ ตุ๊ลุงขออนุญาตจดแป๊บเดียว จดก็ดี จดอู้ก็ดี อู้ลืมไปหมดเลย บ่ประกาศจื้อเปิ้นเหมาะ โยมป้อสุวรรณ อินใหญ่ โยมณัฐวุฒินี่ ครอบครัวเปิ้น เสื้อสั้นห้าผืน 1,000 บาท เอา เสื้อสั้นเอาแหมห้าผืน เสื้อยาวแหมห้าผืน จบข่าว อ้าว เจริญปอน เออ เจริญปอน บ่าจะดอย เออ สาธุ อนุโมทนาเน่อ เจริญปอน สายต่อไป ครับ โทรจากบ้านแม่จ๋อง ตำบลศรีวิชัย เออ ครับ สาธุครับ ฟังเป็นประจำนะครับ เออ สาธุ อนุโมทนาบุญฮักษาเน่อ สาธุ สาธุ อนุโมทนาจากบ้านศรีวิชัย ละปูน ฟังอยู่ประจ๋ำ สาธุเน่อ เอ้า ขอบคุณโยมแม่สมพร ภัคควิวัฒน์ ร่วมทำบุญ เสื้อยาวหนึ่งผืน โยมป้อสุวรรณ อินใหญ่ ร่วมทำบุญเสื้อสั้นห้าผืน ของป้อเลี้ยงนึ่งผืน ความจริงป้อเลี้ยงจะเหมาหมด หื้อผืนเดียวปอละ อินดูเปิ้น มันจะบ่ขัดบุญนะ เออ เปิ้นขัดตานนี่ก็ขัด จะบ่ขัด เดี๋ยวจะเอาขอใหญ่ๆ ของป้อเลี้ยงปุ้น อ้าว เจริญปอน แม่สมพร บ่าใด โยมแม่สมพรขออัน ครอบครัวโยมแม่สมพร ผืน 200 เอาผืนน้อย ผืน เอาหื้อนาง นางหยังก่อ ครอบครัวแม่สมพรนี่เอาหื้อนางริมเมืองมน เย้ย บ่เข้าใจ๋ ตานหื้อเปิ้นกา ตานเจ้า ตานหื้อนางริมเมืองมนเจ้า ตานหื้อนางหยังก่อ ริมเจ้า นางริม เมืองมน เจ้า เออ แม่ไปฟังวิทยุ ฟังโทรศัพท์ มันงง สั้น อ่ะ สาธุเน่อ อันเสียงตุ๊ลุงมาเยิกๆ เยิกๆ อ่ะ ขอบคุณโยมแม่สมพร ภควิวัฒน์ ฮับผืนสั้นแหมผืน ตานหื้อนางริมเมืองมูล อ่ะ สาธุเน่อ อ้าว อันสั้นเหลืออีกสี่ผืน สี่ผืน ผืนละ 200 สองสี่แปด 800 อ่ะ เอา ต้องก๋านอย่างละ 10 ผืน ครบแล้วก็ปิดบุญ จบข่าว อ่ะ บ่เอานัก เอานักก็จะเปลือง บ่มีตี้เก็บ ต๋อนนี้อันสั้นเหลือแหมสี่ อันยาวค้างแหม เออ อันสั้นเหลือสี่ผืน อันยาวแหมประมาณห้าผืน จบข่าว ขอบคุณ ป้อเลี้ยงจะฮับหมด บ่หื้อป้อเลี้ยงเอา หื้อเปิ้นผืนเดียวปอละ โต๊ะก็เอา เก้าอี้ก็เอา สังใหญ่สังน้อย หัวสะปะสะปัน 400,000 แล้วกะ ของป้อเลี้ยงอะ ก็เลยอินดูเปิ้น อันน้อยๆ นิดๆ มื้อนี้ก็หมู่เฮาจ้วยกั๋น อย่ามาอยู่จุ่มนุมกั๋น อาศัยบารมีป้อเลี้ยงน่ะ ต่างคนก็ต่างพยุงจ้วยกั๋นไป โอ้ โดยเฉพาะ ไอ้ อ่ะ โยมแม่จันทร์เพ็ญ คำโปธา จะเหมาสาดก้า สาธุ โยมแม่ว่าใด เจ้า ป้อหลวงเอาสาดผืนยาวสองผืนนะเจ้า เดี๋ยวเน่อ แม่จันทร์เพ็ญ คำโปธา สาดยาวเนาะแม่ ยาวสองผืน สองผืน เอาน้ำแข็งตู้แหม 1,000 บาทเนาะเจ้า นี่ว่า 1,500 ได้นึ่งโต๊ะ เหมาคนเดียวดูต่างนั่ง อ๋อ เออ เจ้า เอา เออ นั่นน่ะ เสื่อยาวกี่ผืนก็สองเนาะ สองจ้ะ เป๋น 2,100 เนาะ อาหารนึ่งโต๊ะ เป๋นหยังน้อยอยู่ของแม่อะ เอาสักแสนก็ได้ เดี๋ยวให้เดี๋ยวโอนไปเนาะเจ้า เออ สาธุ อนุโมทนาเน่อ มาผ่ออีเกเด้อ หันไปจะหลายเตื้อ เขาบ่มาได้วังวังเน่อ นี่จะเอาพา ไปกับแม่มุก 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 สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณโยมแม่จันทร์เพ็ญ คำโพธา ตำหนักตะข้ามแม่เหียะ แม่เหมาสาด สองผืน อาหารเพลแถมนึ่งโต๊ะ นึ่งโต๊ะใหญ่ เนาะ เปิ้นจะหื้อปันยังขอเอาหื้อเปิ้นเหมาตึงโต๊ะอยู่นะ ดูต่างนั่งนะ มันต้องใผมายุ่ง นั่งคนเดียวเลย เอาป้อเลี้ยงคนเดียวเก้าโต๊ะก่อนนะ ขนาดสองคนผัวเมียนะ ดูต่างนั่ง ป้อเลี้ยงว่า นั่งสองคนผัวเมีย โต๊ะนอกนั้นก็บริวาร ขอบคุณเน่อ วันนี้ โอ้ สายบุญ ใก้งานญาติโยมศรัทธาร่วมโมทนาบุญ ขอบคุณแหมกำกับโยมแม่จันทร์เพ็ญ คำโพธา ร่วมโมทนาเป๋นเจ้าภาพสาดยาวสองผืน ผืนละ 300 แล้วก็ร่วมเป๋นเจ้าภาพอาหารถวายพระเจ้าพระสงฆ์แถมนึ่งโต๊ะ 1,500 บาท รวมเป๋นเงิน 2,100 เผลอๆ ได้หื้อ 20,000 บ่ฮู้ ขอบคุณโยมป้อสุวรรณ อินใหญ่ ร่วมเป๋นเจ้าภาพเสื่อสั้นห้าผืน แล้วก็ขอบคุณกับโยมแม่สมพร ภควิวัฒน์ ร่วมทำบุญเสื่อยาวนึ่งผืน เสื่อสั้นนึ่งผืนเน่อ สาธุ อนุโมทนา เสื่อยาวค้างแหมกี่ผืนน่ะ ตะกี้ค้างห้า เดี๋ยวแม่เอาไปสอง ค้างสามก่ะ เสื่อสั้นแหมสี่ เสื่อสั้นได้หกผืน ใผจะร่วมบุญกุศล สาดยาว สาดพับนะ พับคู่ยาว ผืนละ 300 สาดพับสั้น ผืนละ 200 มันมีสั้นกับยาวเน่อ บ่ใจ้สาดยาวปื๊ดตี้เปิ้นปูนะ ยาวๆ นั่นบ่ใจ้ นี่สาดพับสำหรับศรัทธาปูนั่ง หัวไว้หาเตื้อ ตานละไปหั้นไปนี่ เออ คันหลับเฮ้ย ลากสาดมาปูนอนได้หมด ก็บ่เอานัก เอาอย่างละ 10 ผืน 10 ป๋าย เปื้อเอาไว้ใจ๊ทำวัดทำบ้าน เปื้อศรัทธามีก๋านมีงาน เฮาก็จะได้บุญตวยกั๋นเนาะ ต๋อนนี้ตางเฟซบุ๊กมีโยมตู่ โยมสุรัตน์ เสาคำ แล้วก็โยมแม่ปั๋นมีงาน ก่ำลังเข้าชม และอันนี้ก็เป๋นภาษาอังกฤษ อะหยังเนี่ย อ่านบ่ได้นะ เมตต๋าขอคอมเมนต์เป๋นไทยเข้ามาตวยนะ ตุ๊ลุงจะได้อ่านหื้อถูกเนาะ ถ้าเป๋นภาษาอังกฤษตุ๊ลุงบ่กล้าลัด เดี๋ยวมันจะผิด เอา เหลือเวลาอีก 4 นาทีสุดท้าย ใผจะอู้จะจ๋ากับตุ๊ลุง วันนี้ตางคลื่นวิทยุสีขาว ขอบพระคุณต้านผู้อำนวยการ อาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นตางญาติธรรม ตางผู้อำนวยการสถานีหลายๆ คลื่น อ้าว ว่าจะใดจ๋ารย์เปง ครับ ไหว้สาเจ้า เอาสาดเหล็กหื้อเนี่ย อังสุรีหินแปงนึ่งผืนเจ้า ไปนอนกุ้มบัดสองคน ตางผู้อำนวย มันตั๋ว การสถานี อย่า จื้อหยังก่อ อ้าว ส่งไลน์ไปแล้วเจ้า โอ้ เป๋นไลน์หยังก่อ เปิ้นจัดสดๆ บ่มีเวลาได้อ่านไลน์อันเลยอันนี้ นางสาวอังสุรีหินแปงเจ้า นส อังสุรีหินแปง อันตี้ตุงต่างประเทศบ่ได้ส่งจื้อเด้อ เออ เป๋นหยัง ไปส่งมาเดี๋ยวบ่มีเวลาอ่านแต่ไลน์อะ เจ้า สาดสั้นเนาะ เจ้า สาธุ อนุโมทนาเน่อ บุญฮักษา ขอบคุณกับนางสาวอังสุรีหินแปง โอ้ อยู่ใก้วัดเน่อ แจ้งกับแปงเอิ้นใส่กั๋น โยมปี้ศรีจันทร์โทรเข้ามาฮับเป๋นเจ้าภาพสาดสั้นนึ่งผืน สาธุ อนุโมทนา เหลือสามผืนก่ะ สาดสั้น เดี๋ยวก่อนเน่อ ห้า หก เจ็ด เหลืออีกสามผืนสุดท้าย ปิดข่าว หมู่บ้านวังสิงห์คำตี้ฟังอยู่เน่อ ตันเปิ้นเน่อ เปิ้นตานแล้วบ้านเฮานั่งนะ อ้าว จ้วยกั๋นเน่อ แหมสามผืน สาดยาวต๋อนนี้ได้กี่ผืนน่ะ มันงงนะ จดคนเดียว อ่านคนเดียว เขียนคนเดียว ก็เดี๋ยวก็ว่าแหมกำเนาะ ก็เดี๋ยวจะใส่อันเช็คหื้อฟังแหมกำ มันได้ตึงอ่าน ได้ตึงเขียน อาจจะงงๆ ไปอยู่ เดี๋ยวต้องไปฮ้ายลงบัญชีใหญ่แหมกำอยู่ อ้าว ใผจะอู้ตวย 1 นาทีสุดท้าย นาทีทอง 1 นาทีสุดท้าย วันนี้เมืองงาย ใผจะมาหาตุ๊ลุงวันนี้มาได้เน่อ แต่ไม่ได้เจอ บ่ได้อยู่ วันนี้เมืองงายนี่จะไปงานทำบุญสืบชะตาท่านผู้ว่าราชการจังหวัดเจียงใหม่ ตี้วัดคันธาราม ตงอ้อ มาตอนปู้นเน่อ อยู่ วันนี้ก็ตางวัดก็เยียะกั๋นไป แต่ตุ๊ลุงมีศาสนกิจ วันพูกก็มี เมื่อคืนงานศพเจ้าย่า เจ้ายายดวงเดือน ณ เชียงใหม่ เปิ้นบำเพ็ญกุศลตี้วัดสวนดอก ก็ใผว่างก็ไปร่วมบำเพ็ญกุศลเน่อ ศพเจ้าย่า เจ้ายาย เจ้าดวงเดือน ณ เชียงใหม่ เปิ้นตั้งศพบำเพ็ญกุศลตี้วัดพระสิงห์ แล้วจะส่งสการตานคาบปู้น เปิ้นจะเอาไปกำเมืองหื้อเผาตี้วัดสวนดอกปู้น วันตี้เต้าใด ตุ๊ลุงลืม ดูเหมือนจะเป๋นวันตี้ 12 ถ้าจ๋ำบ่ผิดนะ มันนัก หลงๆ ลืมๆ แต่เปิ้นนิมนต์ตุ๊ลุงไปเตสน์คืนวันพูกตี้วัดพระสิงห์ งานศพเจ้าย่าก็กำลวดประชาสัมพันธ์ เปิ้นส่งสการแบบปื๊นเมืองเน่อ พิธีแบบล้านนาเกือบจะ 100% แม้แต่ตอดผ้าปังสะกงสกุล เปิ้นบ่เอาฮีตใหม่ เอาฮีตเก่า ปาด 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 แวดปราสาท นิมนต์ตุ๊เจ้า โดยไม่เอ่ยชื่อ มีจื้อในนั้นในนี้ไม่มียศนะ เปิ้นจะเอาแบบเมืองๆ สั่งเปิ้นก็ก๋วยตี๋นจ๊าง ใผใค่หันก็ไปแอ่ว ไปฮ่วมบุญกุศล บ่ใจ้ไปแอ่ว ไปฮ่วมบุญเน่อ เอาละ เวลาหมด หมดเวลา ขอนำรายการจากครูบาอาจ๋ารย์ ญาติโยมศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่วันต่อไปเน่อ วันนี้อู้จ๋าอันใดผิดพ้องบ่ถูกบ่ตรงอันใดก็ขอประทานอภัยกับทุกท่านตวย ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง